แล้วพี่น้องเอ้ย สวัสดีครับ สวัสดีครับ โอ้ จำได้บ่เนาะพี่น้องเนาะ มาอยู่บ้านน้าโอ๊ต กลับมาจากจังหวัดหยังเกาะ มาแต่ทำงานระยองครับ ทำงานระยอง มาเที่ยวหาสาวอีสานกับบ่าวเหนือพร้อมพี่น้อง เป็นพี่น้องกัน ลูกพี่ลูกน้อง ถ้าคนจำได้อยู่ฟาร์มเห็ด ฟาร์มหอยเนาะ ฟาร์มหอยครับ พุ้นๆ นั่นน่ะ เนี่ย ไปอีก พุ้นบ่ ซุ้มพุ้นบ่ เดี๋ยวก่อน มันมีซุ้มอยู่ข้างนั่นล่ะ อยู่ฟาร์มหอยอยู่ในเกาหลี เนี่ย หน้าแดงๆ เนี่ย อยู่ฟาร์มหอยในเกาหลี ที่หว่านหอยเนี่ยพี่น้องเอ้ย ที่บ่าวเหนือว่าบ่าวเหนือเมาเหล้าน่ะ นี่ละ น้าโอ๊ตเป็นลูกพี่ลูกน้องกับสาวอีสานพี่น้องเอ้ย พ่อน้าโอ๊ตเป็นน้องพ่อสาวอีสานเนาะ ครับ อุ้ย นี่ก็เป็นพี่เป็นน้องกันนะ ไปพี่น้องเอ้ย วันนี้กลับจากระยองมาเที่ยวหาบ่าวเหนือ ก็เลย พี่อ้ายกับพี่สาว ก็เลยจะมาอย่างเหรอ จุเนาะ เอาเนี่ยไปซอยจุพี่น้องเบิ่งนะครับ จุพี่น้องเอ้ย วันนี้จะมาจุ ติดตามด้วยครับ ติดตามเด้อ พี่เนื้อยังเหลืออยู่บ่ครับ เขียงวัวสด เนื้อวัวสดแท้ 100 เปอร์เซ็นต์ พี่น้องเอ้ย พ่อพันธุ์เขียงเนื้อว่าซั่น อยู่บ้านไหนวะครับนี่ บ้านโอโล ถ่ายคลิปได้อยู่เนาะอ้ายเนาะ บ้านอโล โอโลติ บ้านโอโล อำเภอภูเขียวพี่น้องเอ้ย อโลนนจีนี่ละ ตำบลโอโลละ โอ้ เขียงนี่น้าอ้อเพิ่นเปิดร้านเนื้อขายก๋วยเตี๋ยว เพิ่นว่า โอ้ ร้านนี้เนื้อ เนี่ยงามดีว่าซั่น แนะนำว่าเนี่ยดี เมื่อวานก็มารอบนึงละ มาเนาะ เอานมแบบใด จัดไป เอาหยัง เอาซอยจุ เอาหยังจุ เอาแบบใดจุ เอาเนื้อลาบเนี่ยบ่ เนี่ยเพิ่นลูก เพิ่นลูก เพิ่นลูก เดี๋ยวเนื้อสันให้เลย เอาจักโล จักคนเอาอะ สามคน สาม เอาพ่อตุ้ย พ่อตุ้ยจักกิน ตุ้ย กินหมดเลย บัดนี้ก็เอาเนี่ยแบบติดมันแบบล้วนๆ แล้วก็จุน้ำนะครับ เอาเสือร้องไห้ ติดมันนะ เสือร้องไห้บ่ เลือดได้ปะ เออ เคียงเพื่อเคียง เลือดนอกครับ ได้ปะ เลือดนอกอะ จุล้วนจิ้มได้ยังบ่ ครับ ล้วนเลือดติดมัน แต่ว่าเสือบ่ทันครับ ทันมาสั่งเลย โอ้ เสือหมดแล้ว ครับ นี่ครับ เป็นพวกเนื้อนอกเลย ครับ เอาตัวไหน อย่างละโล เอาอย่างละโล จัดไป เอาจุแซ่บๆ เนาะ อันนี้พ่อท่องเนื้อหยังก่อนนี่ พ่อครับ เนื้อหยังก่อนนี่ เนื้อนอกครับ เนื้อนอก โอ้ นี่บ่เนื้อนอกนะ เนื้อนอก เนื้อนอก ที่ผมถามเมื่อวานนั่นบ่ ครับ โอ้ โอ้ย พี่น้องเอ้ย ซอยจุตัวแบบนี้เด้อ วันนี้น้าโอ๊ตมาเลยจัดให้ ก็อย่างเลยเดี๋ยวพี่อ้ายนี่ เอ๊ะ พี่อ้ายจัดการเอง บ่ บ่ เอ๊ะ มันสวยอย่างใด โดนๆ ได้พอก นี่ อันนี้อย่างนี่ ย่าง ได้ย่างไว้นะ ครับ ไอ้พวกเนื้อหัวแกะออกนะครับ อ๋อ แกะเนื้อหัวพวกปากหนามเลยครับ กิโลเท่าไหร่ครับนี่ อันนี้ 160 ครับ 160 เจ้าย่างน้ำบ่ หรือว่าจุก่อน ซุมนั้นเฮ็ดแจ่วฮ้อนกันอีกเด้ หลายแล้ว แจ่วฮ้อนเสือนี่ก็ น้องขาลายเมื่อวานซื้อไว้เมื่อวานน่ะ เปิดตั้งแต่กี่โมงถึงกี่โมงครับนี่ 6 โมงเช้าถึงกระแตลมพ่อค้าครับ กระแตลมพ่อค้า บางมื้อก็ 5 ทุ่ม โอ้ ถึง 4 ทุ่ม ตี 2 แล้วแต่ครับ น้องเขามาเล่นน้ำครับ กินนะ กินเอ้ย ตับก้อนโตๆ ครับ อยู่เกาหลีหาบ่ได้เด้อพี่น้องเด้อ สดแบบนี้นะ หาบ่ได้อีหลี แบบพิเศษเลยนะครับ มาเด้อพี่น้องเด้อ บ้านโอโลเด้อ พวกบ้านใกล้เรือนเคียงอะ มาติดต่อเพิ่นได้เลย เขียงเนื้อพ่อหยังเกาะ พ่อพันธุ์ครับ พ่อพันธุ์ บ้านโอโล สั่งได้บ่ครับ ได้ครับ เลือกตัวได้ครับ โอ้ เจ้าฝากเพิ่นไว้ก็ได้ ครับผม นั่นเพิ่นเก็บนั่น เข้าไปเบิ่งช่องได้เลยนะพี่เด้อ บ่าวเหนือสาวอีสาน ครับ ถ่ายคลิป เอาที่นี่จะถ่ายคลิปภูเขียวบ้านเฮานี่แหละทีเนี้ย เลือกตัว ถ้าเป็นงานเลือกตัวได้ครับ ราคา 20,000 ถอย 20,000 ถอย ครับ หมื่นน้อยๆ ขึ้นครับ วันนี้น้าเพิ่นกลับมาจากระยองว่าซั่น มาบ้าน เออ เนื้อนอกนี่จุแซ่บนะเนาะ จุมันเนื้อมันบ่ อยู่เกาหลีกินแต่เนื้อแช่แข็ง แช่แข็งเพิ่นแหละ ยังหนาวอ่ะ ว่าอยู่ใส่วะ บ่ บ่ 300 4 500 570 ครับนี่ โอ้ย บ่ละ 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 เฮ้ย เอากินแซ่บๆ วันได้มาซื้อนี่กินผู้เดียวละ เดี๋ยว พ่อตุ้ยกินลาบไปแล้วกินหน่อยเดียว ต้องบรรยากาศมาจุขานี่เลยเนาะ เห็นบอก แม่นๆ เขียงเนื้อ พ่อพันธุ์เขียงเนื้อ เนื้อวัวสด อยู่ติดถนน ทางไปภูเขียวเนาะ แม่นแม่น ตำบลโอโล อำเภอ เออ ตำบลโอโล บ้านโอโล แม่น ที่ว่าเพิ่นขายที่นอนหลายๆนะ เส้นนี้ละ แถวนี้เจริญขนาดเด้อพี่น้องเด้อ ถ้าผู้ใดอยู่ภูเขียว แม่นครับ สองฝั่งเนี่ย หมู่บ้านเนี่ย เพิ่นได้ขายเคียงเรียนการนอน เออ หมู่บ้านนี่ถือว่าเจริญขนาดเด้อครับ เป็นหมู่บ้านที่ใหญ่ ต้องเป็นบ่อโนด ใหญ่ๆ เป็นตำบลนะ ตำบลโอโลเลย นี่เขียงมันเปิดใหม่แม่นบ่ แม่น แม่นบ่ ครับผม แน่นอน ก็มาอุดหนุนเรื่อยๆเด้อพ่อค้าเด้อ ครับผม ขอบคุณครับ พวกผมสายเนื้อครับ ครับ นี่แหละครับ บ้านสาวอีสานอยู่ทางนี้พี่น้องเอ้ย อันโน่นจักกิโล 3 โล ประมาณ 3 โล เออ บ้านสาวอีสานอยู่ข้างในนี่พี่น้องเอ้ย ครับ 3 กิโล อยู่ประมาณ 2 กิโล เราไปทางขวามือนี่ไปอีก 2 กิโล เป็นอำเภอภูเขียว ที่บ่าวเหนือถ่ายคลิปตลาดนัดเลยพี่น้องเอ้ย อยู่ใกล้ตลาดเลย พ่อพันธุ์เขียงเนื้อ ตอนนี้เนื้อถือโอเคเลยนะครับพี่น้องเอ้ย ถือว่าพามาจัด วันนี้จะจัดเอาแบบจุแซ่บๆ ให้โอ๊ตจัดแซ่บๆก่อน ไป จะฮอดบ้านแล้วเนาะ กับเมาอีกแล้ว เอา ผู้ชมเจ้าดูแก มีดจัดแต่พวกคนนี้ จัดกันเด้อพี่น้องเด้อ เจ้าเป็นเจ้า แกที่ละเจียวมันบอกว่านี่ ขาดเลยยัง เอาใบตัด สุดฝีมือเลยเนี่ยมาแหละ เฮ็ดสุดมือเลย โอ้ ซอยจุ ไหน ขาดยัง ยัง โอ้ แซ่บ แซ่บมันบ่ แซ่บ สุดยอด สุดยอด ตัวไปขึ้นรถเขาก็ขอนะเฮ้ย จุจุ พี่น้องแซ่บเว้ย กินเด้อข้าวเด้อ อยู่ข้างไหนเนาะ มันก็เราอะไรเด้อเนี่ยว่าเนี่ย ดูแล้ว มันได้กินแล้วพี่น้อง พี่น้องเว้ย เด้อ แซ่บๆ กินคนละหลาย เอาผมไปก่อน ผมเอาเหล้า ผมเอาเหล้าครับ แซ่บแซ่บแซ่บ โอ้ เนื้อหวานหวานนะพี่ เอาแกงผัด เนื้อสดดีดิ แกงผัดด้วยครับ ในสดอย่างเดียวเดียว แล้วตัวอยู่พวกน้องก็เบิ่งกันคลิปตัว เอาเบิ่งกัน เอาเบิ่งตลอดละ เออ แกงผักมา แกงผักมาเว้ย บักเขียนะ ขายเขียง ขายเขียง มาแม่ หั่นนี่เลย ขอหั่น มันไทยไปแล้วเขาก็ ร้อนด้วยเหรอ เขาก็พากเอาเตะ นี่เหรอ เอาขายเขียงนี่เลยเหรอ บัว นี่เลยแหละ เอาสดเลย สดเลย พากเอาไทยแล้วก็ไปเลย ไม่ได้ตัดตอน นี่ครับ พี่น้องชาวสาร ไปเข้าหมด บ่ได้จะไปบ้านเขาเห็นแล้วของไทยแบบพาก เสียงมันเข้านี่เลยนะนิด นี่ล่ะ เปิดมันลดหมดเลยจ้ะ ตัวนั้น เพราะมันจะมีกลิ่นมันกันคนว่า ทำมาไหม ทำมาไหม เอาพ่อ นี่เป็นตลาด ถ้าน้ำตัวนี่ไลฟ์ท่าหมดเลยดิข้างนอก อันนี้เนื้อนอกเป็นบ่เนาะ เนื้อนอก แต่ว่าเนื้ออะไร มันไม่เท่าไหร่ เนี่ยห้างตัวเป็นแบบนี้เลยนะ เต็มเลยนะ โอ้ย อันนั้นมันเอาสิไหม มันนั่นเขาก็ พี่น้องเอ้ย อยู่เกาหลีก็กินโคตรเขียวเป็นพี่นะเพียน แต่เขียวอย่างหนึ่ง เขียวซ้ำนี่ล่ะ อยู่พูดน่ะ ครับ แต่นี่มันสี เลียนแบบพันละ เลียนแบบพันละ ฮะ เลียนแบบมาตะพุ่นละ โอ้ มาแล้ว เลี้ยงเพิ่นกินอยู่ ผมร้องเงินเพิ่นขวดหนึ่งว่ะ เมาเลย เออ เหล้าเนี่ย เหล้านี่บ่ หรือว่าเหล้าเกาหลี เหล้าสดอยู่บ้าน สดอยู่บ้านเฮาละ อ๋อ แต่ว่ามันหั่ง กินง่ายอยู่ สมสิเมาอยู่ ตัวเมา ต้องยอมกันเนาะ เมาแฮงเนาะ เพิ่นนั่นน่ะ มาแม่ กินง่ายๆ เมาแฮง คันแม่นเราบวกอันเดียวไปยังคัก เฮ้ย พี่น้องเอ้ย เหล้าเนี่ยนี่ เหล้าขาวหอมติ สุรา ข้าวหอม สุราข้าวหอม แดง นี่ล่ะ ยอดฮิตอ่ะ บ่ใส่อันผงชูรสมึงอ่ะ เฮ้ย มีเค็มแล้วอ่ะ โอ้ย เฮ้ย แล้วก็แล้ว ไม่ใส่ผงชูรสติ ขอโทษด้วยพี่น้องเด้อ เค็มหมด เข้ากันดีดี เนาะ เข้าอ่ะ ได้อยู่นี่เนาะ ได้ ผ่าน ได้อยู่ เดี๋ยวแป้งนัวแบบผู้เฒ่าก่อน เดี๋ยวเค็ม เดี๋ยวเค็มแน่รู้ เปรี้ยวซะอีก นี่บอก อันนี้พี่เปรี้ยวอะไรอยู่ เปรี้ยวดีนะ เค็มแน่ว่ะ เออ ครับ เจ้าต้องเฮ็ดแบบปกติเลย รสมันแจ้งเห็นแล้วเนาะ เดี๋ยวเผ็ด เจ้าเห็ดอันไทยเดี๋ยวนะ เนี่ย เอาหมดแป้งวะ ใช่เลย จานบ่มีเด้อ ได้หมด โอ้ มันนั่นน่ะ เปรี้ยวหมดดิ โอ้ มันนั่นเค็มอ่ะ เปรี้ยวหมดเลย ยุ่ยๆ มา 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 ใส่อันหนอง เอาอีกก่อนแม่นะ แกนั่ง เอาพี่หน่อยนะพี่ เอาลงมา ปาดนี่ก่อน จ้ะ กินเลย มันเป็นเละ ตัวนี้ค่อยลวกสุกมานะ เอาไปหั่นเดียวเลย เอาไปหั่นเดียวเลย พี่หน่อย มันก็เดี๋ยว เอาไปหาหมูก่อน ตัว กินคำนี้ย้อนยุคเลย เค็มป่ะ เขาวางไป เราไปอัน เขานี่ไปไหน วางไปใส่ โอ้ เย็นว่ะ จังหวะนี้ วัตถุโบราณครับ กูตัดอีกเลยนะจ๊ะ นี่แล้ว คุ้มเป็ดว่ะ เออ เออ วัตถุ น่ารักอีนิด อีนิดซื้อให้ว่าวัตถุโบราณท่าน วัตถุโบราณอยู่หม่องใดนิดนั่นหรอก โอ้ ถึงแล้วกระเชียงเขาแล้วเนาะ ทำจะเค็มเหรอ ไม่เสียงกันล่ะ แม่นของเขาละ อันหน่อย หน่อย เอาเบียร์ เอาเหล้า เอาเนี่ยเนาะ เอาเหล้า เอาเหล้า เอ้ย เขาจุได้บ่ บ่ ฮะ ยังบ่บอก ฮะ ยังบ่ขาดหรอก ทอดเที่ยงดิ แต่ถ้าเป็นเนื้อนี้ได้บ่ ได้อยู่ ไปกำเมื่อยไป ถ้าเป็นเนื้อ ไปวัดจันทร์บ่เป็นไรกิน โอ้ แต่ว่าเป็นอบเผานะ โอเค โอ้ นั่นแซ่บ ครับ แต่อบเผา เสือร้องไห้ เอิ้นเสือร้องไห้ โอ้ เสือร้องไห้นั่นบ่ อันนี้ไปจุอยู่เกาหลี มันเป็นแต่มันแม่นเสือร้องไห้แม่น แม่นของแท้บ่ บ่รู้ เรื่องของแท้มันยำกึดๆๆๆนะ เป็นมัน มัน นี่เนื้อจุนะ อันนี้มันเหนียวดิ อันนี้เป็นเนื้อนั่นเรากินบ่ได้แล้ว เนื้อลูก เรื่องอย่าไปหางนะ เป็นในบ้านเดียวนะ น้ำเดียวน้ำเค็ม น้ำเบียร์นะ น้ำเบียร์นะ เพราะว่าน้ำเบียร์ไม่ได้ชอบนะ โอ้โหเป็นบ่ เค็มอ่ะ โอ้ย น้ำเบียร์ใส่ไหม น้ำเบียร์ไปกิน มันก็กินรู้เนี่ย นี่เหมือนละ โอ้ย แกเอาเราใช้เนี่ยกินได้ดิ เขาใช้อาหารนะ โอ้ โคตรเหนียวเลย เหนียว เหนียว ขึ้นไปหนองไทรเด้ หนองไทร หนองไทร สุดท้ายมันเอาซอยจุบ่ แม่ เอาซอยจุบ่ หนูเลิกได้กินดีอ่ะ พูดเหรอ ฮะ หนูเลิก โอ้ หนูเลิกกินดิ แม่น ซอยจุอ่ะ ไปกินเห็น บ่กินเห็นในคลิปนั่น น้องนี่ ลองเบิ่ง ลองเบิ่ง แซ่บเลยเนาะ แซ่บมาเลย เออ เอาน่ะ กินวันนี้วงนอนเลย กินแล้วมันยาก ครับ บาทละ 50 บาท ย่ำมันหลายบาท มือบ้านงานเนี่ยผมว่าเมี่ยงอ่ะ แต่ว่า น้องกินอยู่แล้วก็ มัน ซอยจุบ้านงานเลย ไม่กูได้ ครอบนี่เราครอบไอ้ สุดยอดเลย มีแต่พี่น้องเท่านั้นแหละพี่น้องเอ้ย พี่น้องสาวฉันหมดเลยนี่นะ ผสมอย่างเงี้ย ผสมกัน ดินมันดี มันก็เป็นเลย มันขึ้นอยู่กับพวกฝน ฝนมันเป็นแบบนี้ ไปแล้วสิ วางตั้งอย่างนี้ดิ ผมบ่ได้เล่นยาวนี่เลย เวลาขึ้นภูผมจะเทียบไป เมาที่หลัง เอาไปแทง มันไม่ไปง่ายๆ นะ ตรงนี้ไปมันหนักเอาทางไปเอา แซ่บเลย แซ่บอยู่เด้ ครับ เหนียวๆ เนาะ เค็มไหม เค็มบ่ เนี่ยหวานนะ ว่าเค็มบ่ บ่ บ่ ตับหวานเด้ ผมพอดีเลย ว่าปรุงใหม่ด้วยเนี่ย ผมว่าพอดีเป๊ะ ก็เบียร์แซ่ แล้วกินคิดไหมเนี่ย เอาเบียร์ สูตรใหม่ใส่เบียร์เลย มีปากอย่างไรนะ เค็ม เค็ม ผู้เป็นอย่างไปมันไปง่ายสินะ ไปแล้วผมมันเข้าป่ามันอย่างนี้เราขึ้นไป คือง่ายๆ บ่หนักอ่ะ น้ำมันหนักเราซื้อตัวมันหนักตัวมัน เอาไปตัดเห็ด เอาไปแกงก็ไม่อย่างเงี้ย มันง่ายนะ เพราะเวลาเอาขึ้นภูขึ้นอย่างนี้ก็เอาลงนี้ไปแล้วก็หนักเนาะ เฮ้ย ของเลยมามันก็ โอ้ย ขี้ข้านไปแล้วทำอย่างนี้อะไรกัน เนี่ย ได้เอ็นแบบมาเอายืมหน่อย หาเป่าฝุ่นเลยก็เอาไปสร้างเขาเยอะ ตัดออกแล้วก็เยอะ ให้เขาเฮ็ด โอ้ สร้างอีกหน่อยเดี๋ยวมันก็กิน หาอะไรมาตัดจะ นี่ เอาบ่พี่ มาบ่พ่อ นั่นบ่ มา มา กูรู้จักหมดละ นี่กูไปเคี่ยนมันเกลี่ยจนบางแล้วมันไม่ได้เฮ็ดเนาะ เปรี้ย เปรี้ย ชุบโบซิเนาะ มีแต่คนนุ่มเลยนี่นะ ตัวนี้ยันกว่ามันนั่งละ ชื่อเด็กหมดว่าหนังขนาดสี่ต้นสมุนไพร เฮ้ย พี่น้องเอ้ย แซ่บ อายุน่ะ แซ่บเสนียงที่ บ่ สมมุติได้หมดเลย เลขของเจ๊เสียงเนี่ยมันเป็นว่าจะ บ่ครับ เนื้อแช่แข็ง กูไปตัว แช่แข็งเนาะ ไล่เอาตัวนี้มันน่ะ บ่ได้เนี่ย ตัวนี้บ่ได้น่ะเขาสี่ต้นเอาไว้ มันบ่ได้เนื้อสดแบบนี้นะพ่อ ตัวใต้บ่ได้เอา ตัวใต้บ่ได้เอา ว่าเหล็กเอา มันก็ขึ้นอยู่กับ ตีเหล็กรู้ป่ะเนี่ย เหล็กกับตี หายใจอ่ะ มันบ่กล้องเลยนะน้องเสียง เจ็ดซอกเลยล่ะ 3 เมตร 50 เลย 3 เมตร 50 แซ่บ ยังไงสิ 3 เมตร 50 3 เมตร 50 ของเรามันกว้างเติบว่าก ว้าง 2 เมตรที่ อ้าว คอมเมนต์อยู่แล้ว คันว่าไงจ้างค่าเรือไหม เอา สมมุติว่าจ้างค่าเรือไหมน่ะ เอา สมมุติว่า 6 เมตรจะเอา 6 เมตรน่ะ ทำยังไงนะ 6 เมตรน่ะ เอา อันอีกเส้นหนึ่งอ่ะ อันนี้มันจะเส้น จั่วผักอ่ะ อยู่นาก็สิเบิดเป็นหมื่นกว่าพุ่นเนาะ เพราะว่ามัน ในเบิดขั้นตอนนี้มีสังกะสีกับไม้เนาะ เอากับไม้หมดละ ขอบคุณอีกเนาะ ขอบคุณกับเม็ดตัวใด เม็ด 100 กว่าบาทอยู่แล้ว อันเขาไว้หน้าห้างเนาะ ได้หรอก โอ้ย 9,000 น่ะ อะไรไม่รู้ ของแพง 9,000 9,000 น่ะ แต่ขนาด บางคนบ่ได้ ขนาดเฮ็ดห้องน้ำซื่อๆ ยังเบิดหลาย เฮ็ดห้องน้ำน่ะ บางคนเฮ็ดให้เฮ็ดน่ะ บ่ได้จ้างช่างนี่ ที่ห้องน้ำน่ะ 2,000 อยู่ได้เลย เดี๋ยวนี้จ้างหัวแดง โอ้ย 30,000 ก็บ่แล้วเป็นเด็ก จะบ่ได้ 2,000 น่ะ ที่ 2,000 ทั้งอิฐทั้งนี่ แล้วว่าเดี๋ยวนี้ผมย้ายได้ เอากระเบื้องไปปะก่อนเนาะ ผมย้ายได้ครับ วันนี้เสียเทือกอีกหรือเปล่าน่ะ อีกเทือกสามด้าน ที่เมาน่ะ ห้องน้ำเป็นร้อย สามด้าน 2,000 อันนี้ไม่ถึงนะ เพราะว่า เนื้อนอกเอามาล้วน เป็นยังไง สุดยอดเลยว่ะ เป็นยังไงพ่อ ตัวนี้มันทนนะ กำลังกระติก เอาไว้ มันกินมือเลย แม่นอีหลีบ่นะเบน ผมว่ามันไม้อกกระดองมันตัวสั่งคุณเลย แม่นบ่จริงอ่ะ ไป แม่นเอาตัว แม่นตัวสำคัญดิ พอเขาทุนแบบหยาบนะ 12 อ่ะ ชิมมันเนาะ หยาบบ่ แต่นายถามดีนี่บ่ หยาบบางตอน ฮะ เป็นบางตอน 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 ถ้าตอนมีมันอ่ะ ผู้ดีเนี่ยนะมัน เนี่ยหลอกแล้ว 3 ปีเดียวมันงาม ลุงเด่นเพิ่นเอามาก้อยเด้ เห็นบ่ลุงเด่นเนี่ย ครัวบ้านทุ่งของลุงเด่นเนี่ย บ่ แต่ว่า ทั้งตัวเนี่ย มันแซ่บดีเด้เนี่ยน้องเนี่ย มันจะบ่มีเส้นแดงเลย มันเส้นขาว ลุงเป็นผู้เรานะ แต่ เส้นขาวเป็นเนี่ย ชิมก่อนพี่น้องเอ้ย เฮ้ย เดี๋ยวจะแปลก ได้สร้างเด็ด ได้สร้างเนาะ บ่ก็สร้างเอาสองสร้างแบบนี้นี่ บ่พักน้ำดิ มันมานี่ก็ไปนี่เหรอ มันไปฮอดน้ำ มันผ่านสร้างก่อนสิ ได้อยู่ ได้อยู่ สร้างมัน มันได้สร้างอยู่เนาะ เอาไม่เป็นพอพักเนาะ สมมุติสร้าง บ่ สมมุติว่าสมต่อไปนะ สุดตบเอาจากสร้างเขาก็ไปฮอด บ่ นั่นก็เปิดไปเลยเหรอวะ มันค่อยเด้ ไปเลย กูเข้าใจว่าพ่อนั่นไปตกสร้างมึง ตกสร้างเขา ตกสร้างนะเกิน ไปทางใต้สร้างนั่นเด้ เดี๋ยวกันเฮ็ดหยังเนาะ ตกอยู่บางทาง เราซุ้มเอาทาง ซุ้มเอาทางหลัง ซุ้มนั่นก็เมื่อจะสร้างนั่นเกินกูเลยอีกอ่ะ ต่อไปพูดเหรอ โอ้ มันก็แซ่บอยู่แล้วล่ะ มันสั่งเอาหวานเนาะ หวาน เป็นบ่อผักชีนี่นะ 2 ไร่ว่าสิจังได๋ คิดว่า แก้วน้ำผู้เฒ่าดองโดนโพด บ่ ใส่โจ ใส่โจ อันนี้ก็บ่ลงเลย แล้วก็พักน้ำไป ถ้าเป็นบ่อผักนี่มันจะแม่นอยู่ ถ้าเฮาบ่อยากให้ก็ได้เด้อ เงินเนาะ เออ อย่างนี้คน สูตรนี้เด้อพี่น้องเด้อ ใจเย็นแล้วเนาะ ลุงหน่อง อันนี้บ่ได้โฆษณาบ่เด้อพี่น้อง สุราขาวหอม ใส่ก็นี่ แซ่บไปดี ลองชิม ลองชิม แซ่บ เหมือนกับเหล้าเกาหลีเลย เหมือนกับเหล้าเกาหลีเลย ปวดหัว เนี่ย เขามีพวกตัวเมีย พวกหัวที่เขาน้องใหญ่น่ะ เขาจะไปปลูก ปักมาพี่ ปัก ตาก่อนน้องใหญ่เนาะปีเนี่ย น้องไหน มาลองชิมมังคุดดูหน่อยไหม ปักมาพี่ หน้าเตาเขาเมาปลาดีๆน่ะเขา พี่น้องทุกคนแล้วพี่น้องนี่ มันเด้ บรรยายไปเรื่อยๆเนี่ยแม่เด้อ มันน้องเด้ เว้าเลยนะ นี่แล้วสายจุสายเนี่ยเนาะ จำกันได้ดีหรอ ไปอยู่ฟาร์มหอยเนาะ ฟาร์มหอยเกาหลีอ่ะ ฟาร์มหอยมา พี่น้องกินซอยจุน้ำกัน มาเด้อซอยจุอีสาน ฮัลโหล อาจจะไม่อยากกินแล้วครับ กับบ่เท่าละ อันนี้พ่อเซ็ง น้องพ่อสาวอีสาน น้องพ่อสาว น้อง กินหายากซ้ำบ่เท่าแล้ว บ่จำจุอีสาน มันกันโม่ขึ้นหมุน บ่เท่ายำเลย ยำสลับบักแซ่ ยำบักแซ่ ยำบักแซ่ โอ้ย แซ่บ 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 ยำบักแซ่ ยำหัวเราบ่กล้าเบิ่ง ยำหิวอะ ยำคุยปังว่ายำจะกินข้าวไปเบิ่งบ่เท่ากัน เพิ่มยำอยู่ โอ้ย ยำบักแซ่ ไปไทยไปใส่ดังอยู่หั่นน่ะดิ เดินทางกันน่ะดิ เราเลยบอกไปไทย มันดูยำเรา บอกปลาพริก ปลาพริกงามๆเด้งแล้วกัน จับเราแลคายเราลง ร้อนเราไปอยู่ด้วยกัน บ้านอยู่น่ะ มันติดบ้านเด็ก มันเป็นบ้านหลังน้อยๆอยู่ใกล้ๆน่ะ เออ หน้าเขา บ่ บ้านมันเป็นอันมันทางเข้าไป มันมีบ้านหลังเดียวนั้นบ่ บ้านหลังเดียวละ เออ บ้านบ่ ก็ชั่ว เดี๋ยวก็อยู่ตานบ่ ตะวันบ่ บ้านหลังเดียวที่เรา ว่าท่านฮอดบ้านเนาะ มันเดียวลงไปเท่าไหร่ ไปนาเราก่อน ก็ยองด้วยนะ ดูบ่เท่ากันเด้อ